নাম এমডি রাজকুমার ভাই। আপনার নাম কি ভাই? আমার ভাই। ও মাই গড! টিকটক করতে যে রঙিন সাজ পোশাকের দরকার, সেই টাকা জোগাড় করতে চুরির পেশা বেছে নিয়েছিল চার তরুণ। দিনভর টিকটক করে রাতে গ্রিল কেটে চুরি করত বিভিন্ন বাসাবাড়িতে। কিছু কইতায় নি ভাই? ভাই, আকুল নিবেদন জানাই, আমার আইডি পাঁচটা লাইক উঠে ভাই, পাঁচটা লাইক উঠে। আমি চাই আমার আইডি মানে million million like করতে ভাই। ওই বউ ভাই। আচ্ছা, আইডি। আমার লাগি দোয়া করবা ভাই। আইডির নামটা কও ভাই। আইডির নাম এমডি রাজকুমার ভাই। আপনার নাম কি ভাই? আমার ভাই। ও মাই গড! আচ্ছা। ভাই, পুড়িয়ে মারছে, পুড়িয়ে জেলে নিতে চাই। জেলে নিতে। আচ্ছা, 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 আপনার আইডির নাম কি ভাই? ভাই, এমডি রাজকুমার ভাই। রাজকুমার, আপনার নাম কি ভাই? আমার নাম রায়হান ভাই। আপনার আইডির নাম কি? আমার আইডি নাই ভাই, আইডি দ্বারা নাই। টিকটকার যারা আছেন, দেখতে পাচ্ছেন আনাচে কানাচে, চিপায় চাপায়, মোড়ে গলিতে, সব জায়গায় টিকটকার এখন বাংলাদেশে খুব বেশি লক্ষণীয়। ওনারা ভিডিও মেক করতে ব্যস্ত। এখন আমরা ইতিমধ্যে দেখলাম, একটা টিকটকার ভাই ওনার নিজের ওপিনিয়নটা আমাদের সামনে উপস্থাপন করলেন। এই যে দেখতে পাচ্ছেন, সবাই টিকটকার, সবাই ভিডিও মেক করার জন্য আসছে এই জায়গায়। এ দেখুন, যে জিনিসটা আসলে আগেও বলছিলাম আমরা, টিকটকের নামে যে নোংরামি বা আমাদের সমাজে যে একটা খারাপ সংস্কৃতির সৃষ্টি হচ্ছে, তা আপনারা দেখছেন স্পষ্ট আকারে। আসলে আমি কোনো সময় কখনো আমি চাইবো না আমার বোন এভাবে একটা অজানা অচেনা একটা ছেলের সাথে এভাবে ঘুরুক বা এভাবে ভিডিও মেক করুক। এটা অত্যন্ত লজ্জাজনক বিষয়। দেখুন আপনারা কিভাবে ভিডিওগুলো মেক করা হচ্ছে, ওনারা মেক করতে ব্যস্ত। এই দেখুন টিকটকাররা। এটা আসলে আমরা যারা মুসলিম আছি বা আমরা যারা সুস্থ বিবেকবান, যারা সুস্থ সংস্কৃতিকে পছন্দ করি, তারা অবশ্যই এটাকে সাপোর্ট করব না। জোড়ায় জোড়ায় দেখতে পাচ্ছেন আপনারা কবুতররা, তারা টিকটক মেক করছেন, টিকটক ভিডিও তৈরি করছেন। আমরা ইতিমধ্যে যেটা দেখছিলাম, আরটিভি নিউজ হয়তো সম্ভবত, এই তিনজন টিকটকার দিনে ভিডিও মেক করেন এবং রাত্রে ওনারা অপকর্মে লিপ্ত থাকেন, চুরি ডাকাতি এবং জঘন্য অপরাধের সাথে সংশ্লিষ্ট ওনারা। তাদের অর্থ যোগান দিতে তারা খারাপ রাস্তা বেছে নেন অনেক সময়। তো আমি একটা এই সিলেট লাক্কাতুরা ইন্টারন্যাশনাল স্টেডিয়াম থেকে একটা মেসেজ দিতে চাই সবার উদ্দেশ্য করে। আমরা যাতে এই অপসংস্কৃতির দিকে যাতে আমরা অগ্রসর না হয়ে সুস্থ সংস্কৃতির সাথে ফিরে আসি।